왜 형? 굉장히 맛있더라고요. 저는 안 줘요. 탱탱볼? 그렇지. 야, 우리 고기랑 얻은 거. 고기랑 얻은 거. 야, 저 스키 찹찹 발라야 돼요? 물로 바꿔요? 2D 합수 순경입니다. 네, 저희 회원이어가지고. 그거를 남들이 막 이쁜 척해. 재밌게 잘 갔다 오겠습니다. 치킨도 있고, 초밥도 있고, 닭강정도 있고, 식탁도 있고, 참치도 있고. 야. 망했다. 그렇게 물 끓게 해주세요. 2개. 아니 안마의자 좀 찾아주세요. 안마의자 좀 찾아주세요. 찍어야 돼. 안마의자. 안마의자 어디 있어? 아이고, 힘들다. 어머. 아이고, 멀리도 날아간다. 아, 얘들이 휘는데 어떻게 맞춰. 아, 이게 마음대로야.